이번 곡은 박인희의 모닥불을 색소폰으로 연주해 보겠습니다. 우리의 인생은 모닥불처럼 타다가 한 줌의 채로 돌아가며 지금의 이 순간을 소중히 여기고 사랑하고 호응하는 것에 대해 인색하지 마시고 서로를 안아주고 격려해 주시기 바랍니다. 감사합니다. 이번에는 박인희 노래의 모닥불 한번 불러보겠습니다. 모닥불 피워놓고 마주 앉아서
새로 돌아가니 지금의 이 순간을 소중히 여기고 사랑하고 호응하는 것에 인색하지 마시고 서로를 안아주고 격려해 주세요. 사랑합니다. 감사합니다.